자, 우리는 자, 대결을 못합니다. 대결. TV가 있으니까 TV로 이렇게 돌려버렸어요. TV로 이렇게 텔레비전은 자, 냉장고 꺼내볼거요. 냉장고 꺼내볼거요. 냉장고? 이건 냉장고. 이건 냉장고 열으면 이렇게 달라져. 너 통과한 거야, 너? 너 통과한 거야? 아니, 내가 통과했어. 너 통과한 거야, 너? 아니, 통과했거든. 냉장고가 이렇게 무서워서 냉장고한테 여기다 점착 테이프야. 자, 우리는 대한민국 하겠습니다. 뭐 하는 거야? 내 부시고 난리야. 그거 안 돼. 근거 없냐? 근게 없는데 뭐 하는 거야? 내 책임지고 그래. 이러면 안 돼. 내 책임지면 안 돼. 그럼 피곤하잖아. 그런 거 없다고. 피곤한데 왜 그래? 그런 거 나중이야. 그런 거 어떻게 하려 뭐 하는 거야? 어서 창고 가. 그런 거 어떻게 창은 없는데 왜 그래요? 가시지. 네가 던져버릴까? 진일 엄마 아빠라고 한 번 안 불러줄 거야? 토론토 가신 것 같은데. 우리 데니한테 말도 없이 가셔. 내 딸 유기한 여자야. 캐리 아들이 죽었어? 우리가 왜 사과를 해야 돼? 사르륵 바르륵 걷는 것처럼 살았는데 이젠 좀 쉬고 싶어요. 이렇게 무식하게 버틴다고 내가 허락해 줄 것 같아? 내가 주식 굶신 거 알면 더 하겠지.